บ้านเฮาบ่าเดี่ยวนี้ เจริญก็ไปไก๋ ประเทศเมืองไทย เจริญก็ไปแล้ว มาผ่อตี้นั้นหมดสายผ่องแผ้ว เจริญก็ไปแล้ว ล้ำหน้าโค้ง แป๋งลามแป๋งตึก ห้องแป๋งคอนโด แม่ปุดโธ จ๋นปอสูงเสียดฟ้า โหล 1 2 3 4 5 6 7 8 9 0 โหล 1 2 3 โหล 1 2 3 4 5 6 7 8 9 0 โหล 1 2 ขอบคุณคุณแม่จันทร์โสมนะเจ้า สำหรับข้าวเกรียบ อี่แม่เอามาหื้อจ้างซอ โอ้ ปี้น้องบ้านอ้ายเปิ้นมาฮ่วมกิ๋นฮ่วมตานวันนี้นะเจ้า แล้วก็แหมหลายบ้านหลายจอง ก็ขอยินดีต้อนรับนะเจ้า เข้าสู่ในข่วงแก้วอารามพระธาตุดอยปีนของเฮาเนาะ คุณป้อคุณแม่ โอ้ย แม่เปิ้นมารอฟังซอแต่เจ๊า แล้วก็หารอจ้างซอกิ๋นข้าวแต่งตั๋ว ปุ้นลงไปกิ๋นบ้านปี้อ้อยปุ้น แม่เลี้ยงนงคราญ ลงไปกิ๋นข้าวบ้านเจ้าภาพ แต่เจ้าจ้างซอบ่ฮู้กำกั๋น เจ้า ขึ้นมาบนดอยไปละ เออ เป๋นว่าเปิ้นบอกว่าเปิ้นเกียมของกิ๋นไว้ตังลุ่ม ไว้ลงไปปุ้นเหียกำ เจ้า ขึ้นมาแถมกำก็ เอ้ย มาวาดคิ้วเหียกำ มาเสริมหล่อเสริมงามเหียกำเนาะ โอ้ วันนี้บรรยากาศมืดฟ้ามืดฝนนะเจ้า เจ้า เป๋นเหมือนกั๋นหมดอ้าย แม่นละ ช่วงนี้เป๋นฤดูของเปิ้นเนาะ สารภีก็ตกแล้วเนาะ ในเจียงใหม่นะเจ้า ตะคืนซ้ำฮ้ายเนาะ โอ้ ปี้น้องเจียงฮาย เนาะ เขตอำเภอแม่สายนะครับ โอ้ เป๋นดีเอ็นดู ท่วมแหมเมาะ แม่นละ น้ำนองขอนไหล ไหลตึงรถยนต์ก็มีนะครับ เจ้า ไปดูเปิ้นนะครับ บ่ฮู้ว่าจะเยียะจะใดเนาะ ครับ มันเป๋นธรรมชาติเนาะอ้ายเนาะ เจ้า มันเป๋นฤดูกาลเปิ้น แม่นละ ขอยินดีต้อนรับนะเจ้า หัววัดหัววาตี้ก่ำลังมาเถิง ขอไหว้สาพระอาจ๋ารย์ ก่ำลังเข้ามาเถิงตังใน ขอน้อมเรียนเจิญนะเจ้า คุณป้อคุณแม่ ตี้ได้มาฮ่วมกิ๋นฮ่วมตานวันนี้ เจิญไปทำบุญตวยกั๋นเหียก่อนเนาะ เสร็จเรียบร้อยแล้วก็มานั่งจับจองตี้นั่งกั๋นได้ เลือกตี้ฟังซอ เพราะถ้ามีเต็นท์ตังหน้านี่แหมสักหลังนี่เหมาะเนาะ ครับ เฮ้ย แม่ได้อยู่ วัดเฮานะครับ พระธาตุดอยปิงนะครับ ถือว่าเป๋นของดีเก่าแก่นะครับ เจ้นสมัยพระเจ้าอุดมฝางนะเน่อ เจ้าแม่มัลลิกา แม่นางสามผิวนะครับ แต่ก่อนก็ได้กึ๊ดสร้างแป๋งเมืองฝางนะครับ เมืองฝางนี่เปิ้นตั้งเก๊าหัวทีนี่เปิ้นจะเอาแป๋งเมืองเจียงใหม่ลอ เจ้า พญามังรายมาจากปุ้น สายตังเจียงฮาย เจ้า แต่ก่อนนี่เปิ้นว่าข้อมูลตี้เขตก๋านปกครองเก่าบ้านเฮานี่นะครับ เจ้า เขตพระธาตุดอยปินนี่ บ้านอ้ายเฮานี่ นี่เป๋นเขตเดียวกั๋นกับของอำเภอแม่สวยเจียงฮาย เป๋นเขตติดต่อเนาะ เจ้า จ๋นสืบมาจ๋นฮอดบ่าเดี่ยวนี้ก็คือ เวลามีกิ๋นมีตานปี้น้องเจียงฮายเปิ้นก็ข้ามมาไหล่เฮา ใก้กั๋นเนาะ เจ้า เป๋นปี้เป๋นน้องกั๋นเนาะอ้ายเนาะ บ้านปี้เมืองน้อง เจียงใหม่ เจียงฮาย ลำปูน ลำปาง สวัสดีเจ้า คุณแม่ โอ้ เปิ้นก่ำลังมาเถิง ปี้น้องบ้านไหนฮะ ครับ วันนี้จ้างซอจ้างปี่เฮามาตวยกั๋นสองคู่นะครับ แม่เลี้ยงหนิง แม่เลี้ยงหนิง โอ้ เป๋นว่าเปิ้นวันนี้เป๋นตุ๊กต๋าหน้ารถ ในช่วงต๋อนเจ๊าก็ฟังจ๊อยฟังซอ อ้ายจันทร์ทิพย์ น้องผ่องพันธ์นะครับ ขอยกมือ 10 นิ้ว กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ บนพระธาตุดอยปินเฮาเน่อ กราบถวายความเคารพครูบาพระสงฆ์องค์พระเจ้าทุกตนทุกรูป กราบสวัสดีมิตรรักนักฟังซอทุกท่านนะครับ สวง นสวรรค์ ตี้ไหว้ วันนี้ซึ่งเป๋นวันดีจะสรงน้ำเจดีย์องค์พระธาตุ จึงสมขอยกมือกราบ สวัสดีนะปี้น้องศรัทธา วันนี้มากั๋นจ๋นหมด กะบ่าว่างตายกมาแล่นตังญิกา เปิ้นได้หลั่งไหลกั๋นมา คณะศรัทธาเปิ้นจะได้สรงน้ำ หื้อนายก้อยแปงใจ๋ดี เตี้ยงมันสิบนิ้วจ้างซอจะขอยองกราบพระแก้วรัตนะมีตังสามประก๋าน พุทธังคุณัง ธัมมังคุณัง ยกมือสานพระสังฆะเจ้า พุทธนาคน้ำแม่นางธรณีเจ้าแดนเจ้าตี้น่าจะได้บอกกล่าวว่า ตึงบ่าว่างคนหนุ่มคนเฒ่าเปิ้นมาร่วมกั๋นกิ๋นกั๋นตาน ขอไหว้นะพระบทพระบาท ไหว้คุณพระธาตุคุณพระวิหาร ปิตังคุณัง มัตตังคุณัง ในห้องแก้วงามราม ยกมือกราบไหว้ พระธาตุดอยปินจัดงาน วันนี้ศรัทธามากิ๋นตานยิ่งใหญ่ นี่ละเนาะ ลำละนะ ใผใค่ได้เห็ดถอบแม่ก๊าเอามาหื้อละเน่อ ลิตรเต้าใดแม่ 300 วันตา กุศลผลบุญกู้สิ่ง ขอหื้อมันหลิ่งมันได้ไหลมาหา ฝูงมาตายกและตังญิกาหลั่งไหลกั๋นมา ปี้น้องเจียงมัน ปี้น้องบ้านอาย ศรัทธาบ้านเฮา ปี้น้องไซขาว อันนี้เป๋นบ้านตั๋วยัง นี่ละเนาะ นั้นละนะ นาย ก็เปิ้นว่าวันนี้มันก็เป๋นวันดี บารมีของปี้น้องได้เกิด ซึ่งเป๋นวันดีล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย อ้าว วันนี้วันดี เจ้า ได้กิ๋นน้ำพริกแมงมันกับลาบ บ้านแม่เลี้ยงนงคา เจ้าเหย ก็เปิ้นว่าวันนี้ละมันก็เป๋นวันดี บารมีของปี้น้องได้เกิด ซึ่งเป๋นวันดีล้ำเลิศ ยิ่งกว่าวันและยามตึงมวล วันนี้วันดีแน่ชัด ฝูงเตวทัตตึงบ่หื้อมากวน มันก็ถูกต้องต๋ามหลักกระบวน สุขปึงกวนกับศรัทธาปี้น้อง จะเจิญท่านตังหลาย จาวบ้านก็วันนี้วันดี สีใสเป๋งมาก ก็เป๋นวันใจ๋เยียะ ก็มงคลดีถี่ ฤกษ์ก็ตึงงาม ยามก็ตึงดี จะได้ทำพิธีหื้อมันได้เรียบร้อย นิมนต์ก็ว่าพระสงฆ์จะทำก๋านมงคลหื้อสดใสเป๋งปอย ตึงบ่าว่าป้อนานป้อน้อยเรียบร้อยกู้อย่าง ปันอานวันนี้บ้านเฮาจะได้สรงน้ำธาตุทำบุญร่วมชาติ ตักบาตรร่วมขัน กะจับบางห้องละเปิ้นมาเลี้ยง บาลปานจะสอน ในหมดก็เจ้นได้ว่าก๋าน เจ้นได้ว่างานของปี้น้องวงศ์วานเปิ้นบ่าเสร็จแล้วหมด ขอหื้ออ้ายก้อยร้อยอดปันอด ก้อยแป๋งใจ๋ดี ก้อยดีใจ๋ตั้ง จะจวนเอาใจ๋ อ้ายละมาจ้วยกั๋นห้าม นี่อันแลเนาะ บัวจะบานปานจะสอน สวัสดีเจ้า สวัสดีครับ พระธาตุดอยปินเฮาจะได้กิ๋นตาน ได้เลือกเอายามมหามังคละ ขอหื้อได้มีฤทธิเตจะ พยายามพยะหื้อหลีกว่านี้ไกล ขอบคุณนะครับ แน่เจ้า ในวัดเฮามามีงานกิ๋น กิ๋นตาน ตานวัดเฮามาได้เกิด วันนี้มีวันนี้ประเสริฐ จะได้กึ๊ดสร้างกองบุญ หมดใส่ เปื้อมันเป๋นว่าเป๋นมังคละ ไพมันอย่ามาสูญ ศรัทธาสายข่าว ร่วมสร้างกองบุญ ทนุบำรุงมาเป๋นเจ้าภาพเก่า ขอบคุณคุณแม่กมลรัตน์นะเจ้า เอาข้าวต้มมาหื้อ ปี้น้องสายข่าวมาร่วมกั๋นดาตาน เป๋นเคราะห์ภัยมารขออย่าได้มาสู่ มาเฝ้า วันนี้ซึ่งเป๋นวันดี ก็วันนี้วันดีสีใสเป๋งว่า ก็เป๋นวันไชยมงคลดิถี ฤกษ์ก็งาม เปิ้นว่ายามก็ดี เป๋นเคราะห์ภัยรี ตึงบ่หื้อมาฆ่า ขอหื้อแป๋งจิตแป๋งใจ๋งามงาม เหมือนกับดวงตะวันจะโผล่ขึ้นส่องฟ้า วันนี้นี่เซาะหายากหน่อยเน่อแม่เน่อ มืดทึบ เหมือนกับดวงตะวันโผล่ขึ้นขอบฟ้า เตวบุตรเตวดาสององค์มาเล็งหัน เตปานางรบไปสักขีพยาน เปิ้นจะได้มีงานสงฆ์นำพระธาตุ วันนี้ฤกษ์งามยามดี เป๋นเคราะห์ภัยรีนะบ่มีเด็ดขาด ปี้น้องเปิ้นจะสรงน้ำธาตุจิตใจ๋สง่า มาร่วมทำบุญ ในยามมีงานกิ๋นตานกับวัดฝูงเตวทัต ตึงบ่หื้อมาสูญ ปี้น้องสายข่าวเปิ้นมีงานบุญ พดบ้านอ้าย ปี้น้องมาเจียงมัน เปิ้นได้มาร่วมกิ๋นร่วมตาน วันนี้จัดงานลวดได้สรงน้ำ จีบละเนาะ ก็วันนี้บ้านเฮาเปิ้นจะได้สรงน้ำ คือล้ำเปิงล้ำมิตรฮักสหาย ตึงบ่ว่าบ้านใก้บ้านไก๋ ก็ตึงยิงตึงใจ๋มากิ๋นหวานตานตอม จั้งซอเฮามานั่งบนหาม จะมาอุ้ยอุ้มงานละเอาใจ๋ปี้น้อง วันนี้ได้มาเกี่ยวข้องอาศัยปี้ใส่น้องอาสาทา วันนี้จั้งซอจะขอต้อนรับ หัวว่าหัววัดเหียเป๋นนักเป๋นหนา ขอเรียนเจิญละปี้น้องอาวอาตี้ก๋ำลังมา โต ตึงญิงตึงจาย บางพ่องก็มาฝาย บางรายก็มาเจ๊า สวัสดีเจ้า วันนี้มาเลี้ยงโรงทานนะเจ้า ขอขอบคุณนะสถานปี้น้องกิ๋นวันนะตานตองเปิ้นได้พร้อมใจ๋กั๋นนะ ขอบคุณนะเจ้าภาพโรงทาน น้ำหวานเปิ้นเอามาเลี้ยง มีตึงน้ำชากาแฟเอามาเต๊ะมาแหน่ เปิ้นตึงบ่กั๋วเสี้ยง ขอบคุณกับป้อเลี้ยงแม่เลี้ยง วันนี้เปิ้นมาออกโรงทาน ก่ำลังมาเถิงนี่ปี้น้องบ้านไหนบ่ฮู้นะเจ้า ลวดหอประกาศกะแตเล่า ปี้น้องบ้านเฮามาทำบุญร่วมกั๋น ใผกิ๋นน้ำส้มน้ำขวดน้ำหวาน ขอจะไปขว้างอย่างอั้นนะ ขอหื้อเอาไปใส่ในถัง เพราะเทศบาลเปิ้นจะเก็บไว้นำ อ๋อ เป๋นขวดพลาสติกนะเจ้า เจ้า บ่มีถังขยะหื้อเน่อ ละเนาะ คณะกรรมการเปิ้นฝากประกาศ วันนี้งานสรงน้ำธาตุเหมือนกั๋น สำหรับใผกะตี้มาฮ่วมงาน ก็ใผกิ๋นน้ำ บ่ว่าน้ำส้ม ก็หื้อเอาไปใส่ในถัง เปิ้นเอามาวางไว้นี่จ๋นล้น ก็ประกาศปี้น้องเหียก่อน ก่อนว่าบ้านเฮาว่ามางาน เทศบาลเฮาเปิ้นจะเอาเก็บขยะไปรีไซเคิลนะครับ บ่เป๋นก๋านเอาขว้างเหียเน่อ เพราะเปิ้นจะเก็บเอาไปรีไซเคิล เฮาจะขอเอิ้นหื้อปี้น้องตังหลาย ตึงบ่ว่าแม่ญิงป้อจาย ก่อนว่าคนไหนดื่มน้ำหม้อเจ้า ขวดพลาสติกหื้อไปใส่ในถัง เพราะเทศบาลเปิ้นบอกมาต๋อนเจ๊า หวัดดีครับ จริง อ๋อ จะทำพิธีแล้วเนาะ เจ้า 10 นิ้ว สวัสดีครับ ยินดีจาดดัก อันนี้แม่อุ๊ยอะยังมา ขอบคุณเอามายื่นมาปันนะ รางวัลนะอุ๊ยก็เอามาก่อน บ่ฮู้ว่าแม่อุ๊ยยังหา บ่เสียเวลามากิ๋นหวานตามตอง อุ๊ยปี๋ มาลัยก็เอามากอง ขอขอบคุณรางวัลแม่อุ๊ยมี โอ้ ปี้หนานบอกว่าเปิ้นจะทำพิธีแล้วอ้าย ได้ปะ ขอช้อนแถมหน่อยได้ปะ เอา โอเคครับผม ขอบคุณเนอะ ขอบคุณป้อเลี้ยงน็อตนะครับ ปี้หนานน็อตเฮา ขอบคุณนะมาลัยนะอุ๊ย มีนี่มาหื้อหยองยื้อหยองยื้อมาหาลูกหาหลานนะ ขอบคุณนะสำหรับหัวมัน รางวัลนะเอามากองตี้นี่ คือแม่อุ๊ยสุขภาพแข็งแรง หัวเข่าแข็งแข็ง อย่าเจ็บเป๋นแม่นี่ จีม แม่อุ๊ยมีปันแล้ว ขอบคุณอุ๊ยมี รอบนี้อุ๊ยมีเอารางวัลมาฝาก งานสรงน้ำธาตุเอาหื้อสาวแม่สอย ฝนมันซ้ำตกปล่อยๆ สาวแม่สอยก็ได้ของฝาก กำเดียวจ้างโซละเฮาจะย่างสักกำ เพราะว่าพิธีการจะได้สรงน้ำธาตุ ตะกี้ปี้หนานเปิ้นฝากประกาศ กำเดียวก้อยโป่งว่าลงวัง ฝากประกาศหลายอันหลายอย่างเนอะนะครับ ขอความร่วมไม้ร่วมมือปี้น้องเฮาตวยเนอะ เรื่องขยะนะครับ กำเดียวจ้างซอเฮาจะได้หยุดพัก หัวว่าหัวมดเปิ้นก่ำลังมาเถิง กะจ้างซอเฮาจะขอเรียนเจิญ เข้าไปตังในจ๋นได้ เพราะว่าพิธีจะทำก๋านมงคล เปิ้นได้นิมนต์พระสงฆ์เอาไว้ และเนาะ ขอขอบคุณแม่เลี้ยงนงคาน บุญตันฟางตี้เป๋นเจ้าภาพก็ เจ้า หรือว่าเจ๊อ้อยเฮา ปี้อ้อยเฮา ขอบคุณน้ำใจ๋ลูกหลานตานเต้า สถานะหมู่เฮามาทำบุญนั่งร่วมกั๋นนา ขอบคุณสำหรับมาเจ๊อ้อย หรือนะแม่เลี้ยงนงคานว่า แม่หวาน บุญตันฟาร์ม ชัยปราการ เจียงใหม่ เจ้าภาพเจ๊งซอมีแผวเจ๊ สมศรี คนใจ๋ดีขอยกมือไหว้ ปี้น้องกิ๋นตานายิ่งใหญ่ ปี้ศรีพันธุ์เข้ามาแถมข้าง แถมกำเปิ้นบ่ลืมมาจ้างซอง จันทร์ติ๊บมาผ่องพัน ได้เอามางานบ้านเฮาวันค่ำ แม่เลี้ยงนงคาน แม่เลี้ยงสมศรี ก๋านงานเปิ้นมีบ่ลืมจ้างซอจ้างจอย วันนี้เอามาตึงปี๋ก๋างปี๋ก้อย จ้างซอสาวน้อย จ้างซอสาวจี๋ ก็แต่เจ๊าหื้อไปกิ๋นข้าว เปิ้นเลี้ยงกะหงจาติ เฮ้ย เจ้าท่านนั้น น้ำพริกแมงมัน อร่อยสุดยอด เหมาะ อ้าว เขียดทอดก็มีเน่อ ตึงบ่ว่าปลาทอด เขียดทอด เอามาแอม ตึงต้ม ตึงแก๋ง มีแผวเห็ดถอบ เปิ้นก็ใจ๋ดีสุดยอด ตึงข้าวตึงน้ำเปิ้นเอามาสู่ แถมกำมีก๋านมีงาน เปิ้นบ่ละลืมก๋าน จันทร์ติ๊บผ่องพาน เปิ้นเอามาจ้วย ขอบคุณนะศรัทธา ปี้น้องมาใส่ข่าว บ้านเฮามาจ้วยกั๋นลุ่มลุ่ม เปิ้นว่าวัดบนดอยบ่เหมือนวัดนาตางลุ่มมา นาบุญเปิ้นมาตึงหากั๋น เรียนเจิญนะตึงแก๋งตึงข้าว พระสงฆ์องค์เจ้าเปิ้นจะได้นำตานว่า แม่ว่าพิธีก๋านเปิ้นจะได้เริ่ม ขอบคุณปี้หนานนักนะปี้หนานประสงค์นะ ก็ตะกี้เปิ้นเป๋นคนเอิ้น ว่านะพิธีจะเริ่ม จ้างซอเฮาจะได้พักก่อน แหมกำนะจะเจิญนะปี้น้องนะศรัทธาลุ่มหาม ร่วมพิธีก๋านมาเจ๊าเหียก่อน ตะกี้ซ้ำว่าปี้หนานบอกพิธีก๋านจะได้เริ่มแล้ว ครับ เรียนเจิญผู้หลักผู้ใหญ่เฮาเข้าตังในก่อนนะครับ กะปี้นัดประสุมใจ๋แก้วมาบอกคือแล้วจ้างซอบนผา พิธีตังในจะเริ่ม เฮาจะขอเอิ้นละปี้น้องวงวาน เฮ้ย เจ้าท่านนี้เจิญไปร่วมพิธีตังในกั๋นก่อน เดี๋ยวค่อยมาฟังกั๋นใหม่เนาะ เจ้า สำหรับจ้างซอเฮายังบ่ไปไหน ตึงญิงตึงจาย สายแม่สายป้อ กำเดียวเฮาจะมาซอต่อ จ้างซอลวดตึงจ้างปี่ แหมกำจ้างซอจะได้โป่งลงวาง เพราะพิธีก๋านจะได้เริ่มแล้วเนาะ แหมกำบทนี้จ้างซอขอโป่งวางกำ พิธีก๋านตังในจะได้เริ่มเลยว่า ครับ เดี๋ยวขออนุญาตนะครับ ยุติก๋านใจ๊เสียงถามซอสักกำนะครับ แต่ตะกี้ตังกรรมการเปิ้นส่งสัญญาณมา พิธีตังในจะได้เริ่มนะครับ